สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของรัฐบาลไทยค่ะ รัฐบาลไทยวันที่ 1 ที่จะถึงนี้ค่ะ โค้งสุดท้ายเนาะ เห็นอยู่นี่ประวัติของล็อกเทียนทะเลค่ะ วันที่ 16 ที่ผ่านมา 16 มิถุนา เพิ่นเข้าไป 84 ค่ะ 184 3 ตัวบน 48 ล่างพี่น้อง เข้าไปวิ่งตัวหนึ่ง 8 84 ค่ะ บน 2 ตัวเนาะ ล็อกเทียนทะเล เอาเอฟซีล็อกเทียนทะเลค่ะ เตรียมแคปหน้าจอ ไผจะไปต่อกับเพิ่นวันที่ 1 กรกฎานี้ รัฐบาลไทยที่จะถึงนี้เนาะค่ะ เตรียมแคปหน้าจอไว้เนาะ เอาไปพิจารณาแนวทางใหม่ของเพิ่นวันที่ 1 ที่จะถึงนี้ค่ะ เจ๊ตาลงให้ก่อนเนาะ แต่ก็มีเวลาอยู่อีก 1 วัน ไปเบิ่งลอตเตอรี่กัน หยิบจับลอตเตอรี่กัน ถ้าชอบก็จัด ขัดก็ผ่านเนาะค่ะ เลขทุกตัวมาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ พิจารณาเป็นเพียงแนวทางเด้อค่ะพี่น้อง รัฐบาลไทยของล็อกเทียนทะเลค่ะ คลิปนี้จะมีอยู่ห้าเซียนดังเด้อค่ะ เอาสี่เซียนดังค่ะพี่น้อง สี่เซียนดัง โอ้ ถ้าตะเว้าผิดแท้เนาะ เจ๊ตานี่เนาะ ล็อกเทียนทะเลค่ะ อ.เพชร อ.สมใจ เจ๊ตาพารวยค่ะ สี่เซียนดังในคลิปนี้ รัฐบาลไทยเด้อค่ะ ล็อกเทียนทะเล เด่นเพิ่นให้ 0 กับ 2 ค่ะ สองตัว 03 02 03 25 24 สามตัว 203 252 เด่นค่ะ 0 กับ 2 ทอกัน เน้น 02 กับ 25 ค่ะ สามตัวเน้นหางเดียว 203 ค่ะ ล็อกเทียนทะเล ไผจะต่อกับเพิ่นแคปหน้าจอค่ะ ไปต่อกับวันที่ 1 กรกฎาคม รัฐบาลไทยค่ะ เอฟซี ชอบก็จัด ขัดก็ผ่านค่ะ เลขทุกตัวมาวางเพื่อเป็นแนวทางเด้อค่ะ พิจารณาเป็นเพียงแนวทางค่ะ เป็นเพียงแนวทาง มีเข้ามีหลุด โปรดใช้วิจารณญาณในการรับชมค่ะ กราบขอบบุญขอบคุณล็อกเทียนทะเลค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อ ไปต่อกับ อ.เพชรค่ะพี่น้อง อ.เพชรหลุดไปเด้อค่ะ รัฐบาลไทยวันที่ 16 ที่ผ่านมา กราบขอโทษขออภัยแทน อ.เพชรเนาะค่ะ รัฐบาลไทยเพิ่นบ่เข้าบ่เดิน 184 3 ตัวบน 48 ล่างค่ะ ของเพิ่นบ่มา หลุดไป 8 อยู่ข้างล่างพี่น้อง มาไปใหม่ไปต่อวันที่ 1 เดือนใหม่เนาะค่ะพี่น้อง เดือนใหม่วันใหม่ ไปกับแนวทางใหม่กับ อ.เพชร รัฐบาลไทยค่ะ ถ้าชอบก็จัด ขัดก็ผ่าน พิจารณารับชมรับฟังแล้วก็บ่มักก็ผ่านไปเนาะพี่น้อง ถ้าชอบก็แคปหน้าจอไปต่อพิจารณาลุ้นกันวันที่ 1 บ่าย 4 โมง รัฐบาลไทยออกเนาะค่ะ อ.เพชรค่ะ เด่นเพิ่นให้มา 0 กับ 4 สองตัวสี่หางค่ะ 04 05 48 49 สามตัวสองหาง 049 040 ค่ะ เด่น 0 กับ 4 ทอกันเด้อค่ะ วงกลม เน้น 04 กับ 49 ค่ะ สามตัวเน้นหางเดียว 040 ค่ะ อ.เพชร รัฐบาลไทย วันที่ 1 ที่จะถึงนี้ค่ะพี่น้อง ถ้าชอบก็จัด ขัดก็ผ่าน แคปหน้าจอค่ะ เตรียมแคปหน้าจอไว้ ถ้าใครจะไปต่อกับ อ.เพชรเนาะ แคปหน้าจอกับรัฐบาลไทยค่ะ รัฐบาลไทย ขอบบุญขอบคุณ อ.เพชรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ อ.สมใจ อ.สมใจ วันที่ 16 ที่ผ่านมาเนาะค่ะ รัฐบาลไทยออกสามตัวบนค่ะ 184 48 ล่าง ของเพิ่นเข้าไป 1 อยู่เด้อพี่น้อง โอ้ 8 กับ 4 อยู่คนละหม่องเนาะพี่น้อง 4 อยู่นี่ 8 อยู่นี่ ใครอยู่มา 1 เด่นมาตัวหนึ่งค่ะ สองตัวมาหนึ่งตัวเนาะค่ะ อ.สมใจรัฐบาลไทยของเพิ่น สองตัวมาหนึ่งตัวค่ะ ไผจะตามต่อกับเพิ่นเตรียมแคปหน้าจอเด้อค่ะ แคปหน้าจอไว้ไปลุ้นรัฐบาลไทยกัน วันที่ 1 ที่จะถึงนี้เนาะ อ.สมใจค่ะ รัฐบาลไทยเพิ่นให้มา เด่นค่ะ 5 กับ 0 5 กับ 0 สองตัวสี่หาง 50 51 06 07 ค่ะ สามตัวสองหาง 506 005 เด่นเพิ่นเน้นท่อกันเด้อค่ะพี่น้อง 5 กับ 0 สองตัวเน้นสองหางค่ะ 50 กับ 06 สามตัวเน้นหางเดียว 005 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจ แคปหน้าจอไว้พิจารณาเนาะ แนวทางใหม่ของเพิ่นรัฐบาลไทยค่ะพี่น้อง รัฐบาลไทย จะถึงนี้เนาะค่ะ มีเวลากะซ้อมๆ พิจารณาเบิ่งลอตเตอรี่กันเนาะพี่น้อง แคปหน้าจอค่ะ แคปหน้าจอไว้ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ อ.สมใจ แล้วก็ FC ค่ะ ขาดบ่ได้ FC บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟัง ในช่องของเจ๊ตาพารวยเนาะ เข้ามากดไลค์มาคอมเมนต์ เข้ามากดหัวใจให้ กดไลค์กดแชร์ มากดติดตามเนาะค่ะ FC ใหม่ถ้าเข้ามาเป็นครั้งแรกกดติดตามแล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนไว้เด้อค่ะ จะได้บ่พลาดคลิปใหม่ๆ เวลาเจ๊ตาลง ลงปุ๊บได้เห็นปั๊บเนาะ จะได้บ่พลาดคลิปใหม่ๆ FC ใหม่เนาะค่ะ กดกระดิ่งแจ้งเตือนไว้ กราบขอบบุญขอบคุณหลายๆ ค่ะ FC ทุกท่าน กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง เจ๊ตาเด้อพี่น้อง บาดนี้ สุดท้ายท้ายสุดหมู่ สุดท้ายหมู่ค่ะ มาสุดท้ายหมู่เจ๊ตา แนวทางบ่เข้าเนาะ เข้าตัวเดียวค่ะพี่น้อง เป็นจั่งใดเจ๊ตาเจ้า หัวแหน่จักหน่อยพี่น้อง หัวขวัญแนวทางเจ้าของ 184 สามตัวบน 48 ล่าง เข้าไปวิ่งรูดตัวหนึ่ง เข้าไปหนึ่งเนาะค่ะ สองตัวมาหนึ่งตัวค่ะ ของเจ๊ตาพารวย รัฐบาลไทยที่ผ่านมาเนาะ ขอโทษขออภัย สองตัวบ่เข้าบ่มาเนาะพี่น้อง สองตัวไม่มาไม่เดินเนาะ เดี๋ยว FC เพิ่นก็สิคอมเมนต์เข้ามาอีกเด้ อันเปลี่ยนแนวทางใหม่แหน่ คำนวณใหม่แหน่เด้อเจ๊ตา เอาสูตรใหม่แหน่ว่าติ หลุดดู๋เด้ เลขบ่เดินบ่เข้า เลขบ่ปัง แนวทางไม่ปัง FC เพิ่นก็ใจดี ใจดี เพิ่นหวังดีเนาะพี่น้องเนาะ FC ผู้เพิ่นเข้ามาติดตามรับชม มาติดตาม เพิ่นก็บอก สูตรใหม่นะเจ๊ตา สูตรใหม่แหน่ว่าติ แม่นความเพิ่นล่ะพี่น้อง กราบขอบบุญขอบคุณหลายๆ ค่ะ แนะนำกันมาได้เนาะ สูตรแนวทางก็หลายค่ะพี่น้อง เจ๊ตาก็พยายามซอกหาอยู่เนาะ ก็หาก็เบิ่งไปอยู่ ซอกหาไป คำนวณไปเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ สำหรับคอมเมนต์ สำหรับกำลังใจเนาะ ติเพื่อก่อค่ะ แนะนำกันมาได้ เว้าผิดเขียนผิด อันใดผิด เฮ็ดผิดลงไปกะกราบขอโทษขออภัยหลายๆ ค่ะ FC ทุกท่านเนาะค่ะ ติมาก็น้อมรับทุกคำติชมเนาะพี่น้อง คือพี่คือน้องกัน กำลังใจก็มาจากพี่จากน้องค่ะ บ่มี FC เจ๊ตาก็อยู่บ่ได้เนาะ บ่มีแนวทางก็อยู่บ่ได้ แม่นบ่พี่น้อง ให้กำลังใจกันและกันคือเก่าพี่น้อง ต่างคนต่างให้กำลังใจกันเนาะ เจ๊ตาก็ซอกหาแนวทางมาคำนวณวางแนวทางให้พี่น้องได้ติดตามรับชมรับฟัง เอามาติดตามรัฐบาลไทยเจ๊ตาเบิ่งบาดนี้ จะเป็นจั่งใดพี่น้อง อันรัฐบาลไทยสูตรนี้ก็สูตรใหม่เด้พี่น้อง มีสามหาง เจ๊ตาให้มีแค่สามคู่เนาะค่ะ สามคู่ มีแค่สามคู่ เอาวิ่งค่ะ รัฐบาลไทยของเจ๊ตาวิ่ง 7 กับ 3 สองตัวสามหาง 73 74 30 ค่ะ สามตัวสองหาง 730 773 ค่ะ ของเจ๊ตาพารวย ไผจะต่อกับเจ๊ตาก็แคปหน้าจอค่ะ แคปไว้ไปลุ้นใหม่เดือนใหม่ เดือนใหม่วันที่ใหม่เนาะ ไปต่อกัน เลขก็เป็นเพียงแนวทางเด้อค่ะ พี่น้องพิจารณาเอาในการรับชมรับฟังเนาะ กราบขอบบุญขอบคุณหลายๆ ที่เข้ามาติดตาม เข้ามากดไลค์กดแชร์ มาให้กำลังใจเจ๊ตา คลิปนี้ขอให้พี่น้องโชคดีกับรัฐบาลไทยค่ะ ขอให้พี่น้องมีความสุขทุกมื้อ ให้มีความสุข สุขภาพแข็งแรงค่ะพี่น้อง สุขภาพดีมีชัยไปกว่าครึ่ง ให้สุขภาพแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ